11 มิถุนายน พุทธศักราช 2563 แรม 6 ค่ำ เดือน 9 นี่ บ่าเดี่ยวนี้เดือน 9 เนาะ ถ้าเดือน 9 นี่ดับไป เดือน 10 ก็จะออกเนาะ ในเมื่อเดือน 10 ออกก็จะเข้าพรรษา จะเข้าพรรษา นี่เนาะ วันอาสาฬหบูชาเนี่ย คือวันพระตี้เฮาจะได้ไปทำบุญเข้าพรรษาตี้วัดเนี่ย มันตรงกับวันอาทิตย์ตี้ 5 นะ กรกฎาคมเนี่ย เดือนหน้าเนี่ย แล้วก็วันตี้ 6 กรกฎาคมนั้นมันเป๋นวันอธิษฐานเข้าพรรษาของพระภิกษุ เนี่ย สามเณรเนาะ จะต้องอธิษฐานอยู่กับวัดนะ โดยตี้บ่ไปแอ่วไปเที่ยวตี้ไหน บ่ไปนอนแรมร้างคืนตี้ไหน โดยบ่มีเหตุจ๋ำเป๋นนะ ก็มันพรรษามันขาดเนาะ ถ้าพรรษาขาดแล้วก็บ่ได้ฮับอานิสงส์กฐิน บ่ได้ฮับอานิสงส์เข้าพรรษา นี่ เป๋นไปทำนองนั้น ในวินัยพระพุทธเจ้าต้านวางไว้ เพราะมันเป๋นหน้าฝนเนี่ยกะ มันจะต้องอยู่กับตี้กับหน บ่ดีไปแอ่ว บ่ดีไปเที่ยว เนาะ ใผอยู่ตี้ไหนก็ต้องปิ๊กมาอยู่มาจ๋ำพรรษา ในวัดในสังกัดของตั๋วเองนะ อันเนี้ย เรื่องก๋านทำบุญสุนตาน มีโยมบางคนถาม เอ วันเข้าพรรษาเนี่ย เฮาจะไปจุมนุมกั๋นอย่างตี้วัดนี่จะได้ก่อ นี่นะ เพราะว่าโรคโควิดนี่มันก็ยังบ่สงบดีเตื้อเนี่ย รัฐบาลก็ประกาศเคอร์ฟิวอยู่ อี้เนาะ ปลดล็อกบางอย่าง บางอย่างก็ยังบ่ปลดเตื้อ อี้เนาะ แล้วก็เถิงวันนี้เฮาจะไปไหนมาไหนเนี่ย จะต้องมีด่านตรวจนะ ด่านตรวจไข้ มีไข้ไหม โดยเฉพาะอย่างยิ่งตี้เฮาเดินตางออกต่างจังหวัดเนี่ย เปิ้นจะมีด่านตรวจ หรือบางทีเปิ้นจะส่งรายจื้อรายหยัง บางทีก็ต้องรายงานกำนันผู้ใหญ่บ้านน่ะนะ อสม. เนี่ย ตี้มีความรับผิดชอบ จะต้องไปดูไปผ่อตี้บ้าน แล้วก็เชิญไปกักตั๋ว 14 วันเนาะ เพราะฉะนั้นใผจะไปตี้ไหนก็กั๋วโดนกักตั๋ว ก็บ่ถ้าไปไหนอะ อยู่กับบ้านกับจองหั้นแหม บ่เมินมันเปิ้นก็คงจะดีไอ้เนาะ คงจะปลดล็อกละ บ่าเดี่ยวนี้สถานก๋ารณ์เกี่ยวกับเรื่องโรคโควิดในปัจจุบันนี่ก็ เฉพาะประเทศไทยของเฮานี่มีคนติดเชื้ออยู่ 3,125 คนนะ 3,125 คน รักษาหื้อหายแล้วนะ รักษาหายแล้วเนี่ย 2,987 คนนะ เสียจีวิต 58 คนนะ ยังบ่เถิง 60 เลยเนาะ ทีนี้เปิ้นจัดอันดับ ประเทศไทยนี่อยู่ในอันดับตี้ 47 อีกอะฮะ เนี่ย ประมาณนั้น นอกนั้นเป๋นประเทศอื่นเนาะ ตี้เปิ้นจัดอันดับนี่หมายเถิงผู้ป่วยนี่เนาะ หรือผู้เสียจีวิตนี่ ใผมากน้อยกว่ากั๋นอย่างใดเนาะ นะ นี่ แต่ประเทศไทยเขาก็ยังดีอยู่นะ เพราะว่าทุกคนให้ความร่วมมือกับทางสาธารณสุข ตี้เปิ้นประกาศออกมาบอกว่าพระเณรน่ะนะ ก็ต้องหื้อความร่วมมือ โดยก๋านปิดแมสทางปาก ทางจมูกเนาะ แล้วก็ล้างมือด้วยเจลนี่นะ หรือสบู่ แต่เจลนี่ก็อันตรายอยู่นะ เพราะมันเป๋นแอลกอฮอล์ตี้ติดไฟอะ ตี้เขาเอามาลงโซเชียลอะหยังต่างๆ นั่นนะ เขาเอาแอลกอฮอล์ เอาอย่างเนี้ย ล้างมืออย่างใส่ในจานน่ะนะ แล้วก็มันเหลืออยู่หั้น ก็เลยเอากระดาษ เอาอย่างนี้ไปลวดไปลายไปมาไปมา เดี๋ยวเป๋นไฟติดขึ้นว่ะ เออ เนี่ย เพราะฉะนั้นเปิ้นบ่หื้อเอาใส่ในรถ ไปตวยตี้ไหนอย่างใด เฮาล้างมือล้างอย่างเหียก่อน แล้วก็ก้อยขึ้นรถขึ้นราง ก้อยไปรถในรางนี่เนาะ บางทีเอาไปเยียะกับในรถในราง บางทีเป๋นไวไฟอะ อันตราย ก็ดีขึ้นเนาะ ยังดีอยู่ มีผู้ติดเชื้อ 3,125 คนนะ รักษาหายแล้ว 2,987 คนนี่นะ เสียชีวิต 58 คนนะ ตี้เสียชีวิตไปแล้วเนี่ย นับตั้งแต่คนตี้ 1 อะมานะ ไทยนี่ก็อยู่อันดับตี้ 47 นะ ประมาณนั้น ทีนี้เฮาจะฮู้ว่าใผเป๋น ใผบ่เป๋นเนี่ยเนาะ ใผติดบ่ติดเนี่ย เปิ้นหื้อสังเกตอาก๋านตั๋วเก่าว่า นึ่ง มีไข้ก่อ นี่นะ เพราะฉะนั้นตี้เปิ้นเอาเครื่องอะหยังนั้นมาวัดไข้ตี้จ้ำหน้าผากเฮานั่นนะ เปิ้นวัดไข้ วัดอุณหภูมิในตั๋วเฮาอะ มันมีอุณหภูมิเท่าไหร่อะเนาะ ถ้ามันเกินตี้กำหนดเนี่ย แสดงว่ามีไข้อะนะ เนาะ มีไข้อย่างเนี้ย ทีนี้บางที ขออนุญาตรับโทรศัพท์ ใผโทรมาด่วนเต็มที่กะ เอาว่าไง อะโหล อะโหล ว่าได้ตุ๊ลุง ว่าได้อะ ฮะ ไอ้สถานียังบ่มี เออ บ่ได้ยินกะ บ่ได้ยินเจ้า โอ้ย ไอ้อย่างอั้นน่ะ ก็บ่าเดี่ยวออกอากาศอยู่บ่าเดี่ยวเนี่ย โอ้ บ่ได้ยินเจ้า บ่มีเลย ก็เนี่ย คลื่น 103.50 เนี่ย เปิ้นยังเปิดอยู่เนี่ย ก่ำลังออกอากาศอยู่บ่าเดี่ยวเนี่ย แม่ไปเอาคลื่นไหนอ่ะ เอาคลื่นดารุณีน่ะ ตี้ของเจ๊ส้ม ของเจ๊ยศเจ้า อ๋อ เนี่ย เออ เนี่ย สถานีเนี่ย เออ ลองผ่อดีๆ มันเปิ้นบ่ถ่ายทอดไปก้าอั้นน่ะ มันไก๋อั้น โอ้ เออ อั้นแหมหม้อ เดี๋ยวๆ ไหลไปหลายๆ สถานีอะ บางทีเปิ้นอาจจะถ่ายทอดอยู่ มันบ่มีดักติ้ง แต่เป๋นจะใดหา นอนบ่หลับเหียก้า เออ บ่าเดี่ยวเนี่ยก่ำลังออกอากาศเนี่ยเนาะ เดี๋ยวนี้นะ เออ เออ เอาเป๋นอย่างเนาะแม่เนาะ ก็ฟังต่อไป บางทีมันขัดข้องตางเทคนิคเนาะ เออ แม่อยู่วัดใดเนี่ย วัดศรีหลวงแจ้ซ้อน โอ้ ศรีหลวงแจ้ซ้อนนี่เนาะ โอ้ จังหวัดลำปางเนาะ เจ้า อำเภอเมืองปาน ตำบลแจ้ซ้อน เดี๋ยวแม่เนาะ เอาแล้วเน่อ จะออกอากาศจะเล่าอย่างต่อไปเน่อ เต้าอี้ก่อนเนาะ เจ้า เออ ขอบใจ๋เน่อ ตี้รายงานมาหื้อทราบ เออ ตี้เปิ้นเกยฟังเนาะ ซ้ำบ่ได้ฟังว่ะ มันเป๋นสถานีอย่างใดหมู่เนาะ บางทีก็เกิดขัดข้องตางเทคนิคในก๋านถ่ายทอดสัญญาณกาหยังกาอย่างนั้นเนาะ อันนี้ก็บ่ฮู้ว่าจะใดอะนะ เพราะว่าเฮาเป๋นผู้ตี้จัดรายการอย่างเดียวเนาะ บ่ได้เกี่ยวข้องกับเครื่องส่งเครื่องอะหยังของเปิ้นสักอย่างอะ มีอินเทอร์เน็ตก็เปิดเข้าไป แล้วเปิดวิทยุฟังเนี่ยนะ ฟังว่าเสียงเฮาออกก่ออะหยังก่อเนี่ย บ่าเดี่ยวนี้มันออกอะนะ ในสถานี 103.50 เมกะเฮิรตซ์ของคุณโยมดารุณีเนี่ย นะ ตี้เฮาฟังกั๋นเนี่ยนะ เอาละ ญาติโยมตังหลาย นี่ก็โยมเปิ้นเปิดแล้วบ่มีสัญญาณว่า รับฟังไม่ได้ ว่าน่าเสียดายนี่นะ บ่เป๋นหยังเนาะแม่เนาะ ก็ฟังในวันผัดต่อไป ต่อไปนั่นนะเนาะ มันตึงมีทุกผัด ตะกี้อู้เกี่ยวกับเรื่องอาก๋านของโรคโควิดนี่เนาะ เปื้อเป๋นก๋านศึกษาไว้ ถ้าต้านมีอาก๋านดังต่อไปนี้นะ นึ่ง มีไข้ ถ้ามีไข้เกินอะหยัง 38 39 เซนเซสอะหยังขึ้นไปเนาะ แสดงว่ามีไข้อะนะ สอง ไอแห้ง ไอแห้ง ไอแห้งแห้ง ไอแห้ง ไอแห้ง อย่างใด ไอแห้งอะเนาะ เจ็บคอ ท้องเสีย มีไข้ไอแห้งอ่อนเพลีย มีไข้ไอแห้งอ่อนเพลีย ไอแห้งนี่ก็หมายความว่าไอแคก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 นี่แหละ บ่มีเสลด บ่มีหยังนั่นแหละ แล้วก็อ่อนเพลีย กูหยังบ่มีบ่ามีแฮงอี้นะ อันนี้นี่ก็สงสัยไว้ก่อนเนาะ ก็ไปตรวจนะ ไปโรงพยาบาลเลย แล้วก็มีอาก๋านแถมอย่างคือเจ็บคอ เจ็บคอ กืนอะหยังก็ลำบาก เอ๊ะ มันเป๋นอะหยังนี่เนาะ ต๊องเสีย นี่ก็คือลุต๊อง ต๋าแดง นี่ แล้วก็ปวดหัว นะ แล้วก็สูญเสียความสามารถในก๋านดมกลิ่น และรับรส นะ กิ๋นอะหยังก็บ่แซ่บบ่แซวเอกอะ เก็มก็บ่ฮู้เก็ม เผ็ดก็บ่ฮู้เผ็ด เนาะ ฮู้ดังก็ดมกลิ่นเหม็นก็บ่หัน บ่เหม็น เนี่ย กลิ่นหอมเขาเอามาตาฮู้ดังก็บ่ว่ามันหอมจะใดลู บ่หอม นี่นะ นี่เรียกว่าสูญเสียความสามารถในการรับรู้กลิ่นรส กลิ่นและรส แล้วก็เกิดผื่นขึ้นบนต๋ามตั๋ว ต๋ามผิวหนัง นิ้วมือ นี่ หมู่นี้ หื้อสงสัยไว้ก่อน แล้วก็ไปตรวจเหีย นี่เนาะ อันนี้ก็เป๋นความฮู้เล็กๆ น้อยๆ เนาะ มาเล่าอู้สู่กั๋นฟัง หื้อแก่ญาติโยมตังหลายเนาะ ได้รับทราบรับฟังกั๋น เอ้า ก็รับฟังกั๋นต่อไป ตะกี้เอาความกลอนขึ้นต้นว่า สร้างบุญอยู่ที่ใจ นี่เนาะ เฮาจะสร้างบุญก็ดี สร้างบาปก็ดีเนาะ บ่ใจ้ก้าบุญอย่างเดียวนะ มันอยู่ตี้ใจ๋ อยู่ตี้ใจ๋อย่างใด ก็ใจ๋เฮากึ๊ดนะ ก็ใจ๋เฮากึ๊ดนะ ก็นะ ถ้าคิดดีเป๋นบุญ เป๋นกุศล ถ้าคิดบ่ดีก็เป๋นบาปเนี่ยนะ เนี่ยมันเกิดตี้ใจ๋อย่างเนี้ย มันอยู่ตังในโล ในจิตในใจ๋เฮาปู๊น ใผบ่ฮู้บ่หันกับเฮาอะ เพราะมันบ่ได้แสดงออกมาตังนอกนี่เนาะ มันอยู่ในปู๊นแหละ ในใจ๋ ในใจ๋ของใผมันเนี่ย เนี่ยก็สร้างบุญนั้นมันอยู่ตี้ใจ๋ แล้วก็ปาเฮาไปได้ทุกตี้ มันติดต๋ามเฮาไปเหมือนงัว เหมือนเงา นี่เนาะ ติดต๋ามตั๋วเฮาไปเนี่ย เฮาไปตังใดมันก็ไปตวย ก็เงานั่นแหละนะ ก็เหมือนกับบุญกับบาป หรือคุณ หรือความดีความบ่ดีนี่ มันไปตวยเฮาแหละนะ เฮาไปตี้ไหนก็ไปตวยเฮา เฮาไปวัดมันก็ไปตวยเฮา เฮาไปบ่อนก๋านพนัน มันก็ไปตวยเฮา เฮาไปหาปูหาป๋าหาเห็ดถอบ มันก็ไปตวยเฮาเนี่ยนะ พาเฮาไปได้ทุกตี้อะนะ ในทุกตี้ ทรัพย์อื่นถึงเฮามีน่ะ ทรัพย์อื่นถึงเฮามีเนี่ย จะมีอะหยังก็แล้วแต่เต๊อะ ตี้เฮามีอยู่นั่นน่ะ มีเงิน มีทอง มีทรัพย์สิ่งของ มีอะหยังก็ต๋าม ทิ้งทันทีเมื่อเราตาย เนี่ย ทรัพย์ภายนอกนี่นะ เฮ าจะมีขนาดไหนอย่างใด จะมีเงินฝากธนาคารเป๋นหมื่น เป๋นแสน เป๋นล้าน เวลาต๋าย เฮาทิ้งตันที นี่ เอาไปตวยก็บ่ได้ เนาะ เอาไปตวยบ่ได้ ลูกหลานจะเอาใส่กระเป๋าเฮาก็ 100 200 400 500 หรือ 1,000 นี่เนาะ เขาใส่สักบึดสักเมื่อหุ เขาก็จกเอาไป เขาบ่หื้อแต๊ เถิงหื้อแต๊ เฮาก็บ่จ้างเอาไปใจ๊ไปจ่ายอย่างใดเนาะ มันก็จะอยู่ตรงเสื้อฮะ ปอเถิงไปเถิงป่าจ๊า สัปเหร่อก็ สัปเหร่อโคนน่ะเนาะ โคนมันปะมันได้มันก็เอาเหียก่ะเนาะ เนี่ย เพราะว่าศพมันบ่ใจ้ใจ๊อะนะ เพราะนั้นก็เอาใส่เป๋นพิธีนะ ก็บ่เสียหายหยัง เอาใส่แล้วก็เอาคืนเหีย เนี่ย ทรัพย์อื่นถึงเรามีก็ทิ้งทันทีเมื่อเราตาย นี่เนาะ เมื่อเราตาย ทีนี้ทรัพย์อื่นนั้นต้องฮักษานะ เมื่อเฮายังบ่ต๋ายเนี่ย เฮาต้องฮักษามัน ฮักษานี่บ่ใจ้ว่า เอาไปใส่ในหีบแต๊บขะแจ๋สองสามจั๊น อันนั้นก็เป๋นก๋านฮักษาของเขา แต่ฮักษาบ่หื้อใผมาลักเนาะ เถิงเขาจะมาลักมันก็จะเอาง่ายหน้อยนะ แต่อย่างว่าเน่อ เอาใส่ในหีบในหยังเนี่ย บางทีเขาโย่งไปตึงหีบอะ เอาไปโบะปุ๊ ลอมป่า เอามุยเข้าโบะ เอาเงินไปเหีย เหลือก้าหีบเฮา เหียหั้นละงั่งอีกอะเนาะ เนี่ย ทรัพย์อื่นน่ะต้องฮักษานะ กลัวเขามาลักเอาไป สมัยก่อนนี่มันบ่มีธนาคารฝากเนาะ ถ้าใผมีก็เอาเงินซ่อน ต๋ามในบ้านในจองนะ ต๋ามปื้นหมอนปื้นสะลี หรือบางทีเอาไปบุ่มในหลงเข้า เนาะ เออ เนี่ย แต่ว่าเดี๋ยวสะดวกสบายนะ ญาติโยม เฮากั๋วหายขี้คร้านฮักษาไปฝากธนาคารปุ้นนะ ใส่จื้อใส่นามสกุลเฮาเหีย ธนาคารอะหยังก็ได้ มีปะเลอะปะเต๋อ เสร็จแล้วเฮาก็ได้สมุดคู่ฝากของธนาคาร เอามาฮักษาไว้ เดี๋ยวเวลาเฮาจะไปเบิกก็เขียนใบเบิกใบหยังแล้วก็เซ็นจื้อเหียไอ้เนาะ แล้วระวังเน่อ เขาเซ็นจื้อปลอมนะ ลูกหลานบางคนนี่ ไปส่งแม่อุ๊ย เบิกสตางค์ เขาเขียนหื้อหมด แล้วก็ เอาแม่ เซ็นนี่ อี้เนาะ เฮาเซ็นนั้นแป๊ด แป๊ด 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 มันถ่ายเอาไว้ หรือว่ามันฝึกหัดเซ็นเหมือนกับเฮาเซ็นนั่นน่ะ วันหน้าเฮาเอาสมุดกู้ฝาก ไว้เหียไว้หาย ฮักษาบ่ดี มันลักเอาไปเบิกเงิน โอ้โห เผื่อกูไปเบิกเงิน กูหายไปตี้ไหนอะเนาะ เนี่ยนะ เออ อันเนี้ย ก็ฮักษายากอยู่พอสมควร ก็ต้องรอบคอบเนาะ กั๋วเขาจะลักเอาไปนะ มีมากก็เป๋นตุ๊กข์ใจ๋เนาะ ทรัพย์สมบัตินี่มีมากมีนักก็เป๋นตุ๊กข์ใจ๋ เป๋นห่วงหาอาลัย จะไปตี้ไหนก็กึ๊ดเติงหาเงิน เออ กั๋วลูกกั๋วหลาน ไปปะไปหันใส่ กั๋วเขาลักเอาไป เนี่ย มีนักก็เป๋นตุ๊กข์ บ่มีก็เป๋นตุ๊กข์ อี้เนาะ มีพอให้พอดีนี่แหละ ญาติโยม อย่างกับพระพุทธเจ้าเฮาสอนเนี่ย มีพอเพียงเนี่ย บ่หื้อมันตุ๊กข์ บ่หื้อมันร้อน มีใจ๊มีจ่ายพอสมควรเนี่ยเนาะ มันมีนักก็เป๋นตุ๊กข์ใจ๋ มีน้อยก็ตุ๊กข์ใจ๋เนี่ย กั๋วคนร้ายจะมาแย่งชิงเอาไป แต่ว่าบุญไม่ต้องกลัวหายนะ บุญนี่นะ บ่ต้องกลัวหาย ขโมยลักเอาไปบ่ได้ นี่ คุณความดีบุญกุศลนี่ ไม่ต้องกลัวหาย เป็นหรือตายก็ยังมีอยู่จริง นี่ ไม่มีใครที่จะมาแย่งชิง เพราะความจริงเราต้องทำเอง หื้อคนอื่นทำแตนได้ก็ได้อยู่ แต่เฮาได้น้อย เฮาบ่ได้นัก นะ 100 เฮาได้ 25% เหียแต๊ 75% เนี่ยเป๋นของคนตี้ไปทำแตนเฮาเนี่ยเนาะ เนี่ย จะว่าบ่ได้เหียเลยก็บ่ได้นะ มันก็ต้องได้อยู่ แต่มันได้น้อย มันบ่เต๋มร้อยอะกะ สู้เฮาทำคนเดียวบ่ได้ เฮาไปกราบ เฮาไปไหว้ เฮาไปจุดธูปจุดเทียน ไปว่ากำไหว้พระ ไหว้ธรรมหยังต่างๆ เนี่ย อันนี้เฮาได้เต๋มอะเนาะ เนี่ย เปิ้นว่ากิ๋นข้าวติ้ง กิ๋นแตนกั๋นบ่ได้ เนาะ แล้วก็ทำบุญทำบาป ทำคุณงามความดีก็ทำแตนกั๋นบ่ได้ นี่นะ บางทีต๋าย ต๋ายแตนกั๋นก็บ่ได้ อย่างแม่บางคนฮักลูกเนาะ ถ้าแม่ต๋ายแตนลูกได้ แม่จะต๋ายอะเนาะ ฮักลูกเถิงขนาดนั้นเนาะ แต่มันก็แตนบ่ได้อะเนาะ ตั๋วใครตั๋วมันนี่ อันเนี้ยเป๋นเรื่องจริงอะนะ เพราะฉะนั้นคนเฮาทุกคนนั้น จะเยียะ จะทำอะหยังนี่ จะทำดี ทำบ่ดี ก็อยู่ตี้ตั๋วเฮา อยู่ตี้ตั๋วเฮา ทำเอา คนอื่นเขาจะมาทำแตนบ่ได้นะ ทำแตนบ่ได้แน่นอน เฮาก็ต้องทำเอง อันนี้ก็เป๋นคติสอนใจ๋ ฮับฟังไว้ ก็จะได้ฮู้เนาะ ได้เข้าใจ๋ ว่ามันเป๋นจาใด บางอย่างทำแตนกั๋นได้เนาะ บางอย่างทำแตนกั๋นก็บ่ได้ เฮาต้องทำเอาเอง ต่อไปก็คงจะได้นำเอาเรื่องก้อมเรื่องหยังมาฝากฝังกั๋นไว้ เพื่อเป๋นคติสอนใจ๋หื้อแก่หมู่เฮาตังหลาย ได้สดับฮับฟัง วันนี้นี่จะเอาอะหยังจ๊ะ เมาไม่มีวันสั่งนี่ ดูเหมือนเอาไปแล้วก็จะได้ฮู้นะ เขาก็จ๋ำบ่ได้นี่เนาะ เอาแล้วเอาแถม เอาสองเรื่อง เมา โอ้ เมานี่มันเมาหัว ยุยะยึงหยั่งต๋าลายเอเนาะ ยืนบ่ได้จักก้นเนี่ย มันเมาหัว เมานี่นะ กำว่าเมานี่นะ อย่างกิ๋น เฮากิ๋น ดื่มเหล้าก็มันก็เมานั่นนะ ยืนบ่มั่น เมา หรือเฮาไปทำก๋านทำงาน ไปตี้ไหนอย่างใดก็ดี เฮาไปเมาอยู่กับอันนั้น บ่กึ๊ดเถิงลูก บ่กึ๊ดเถิงเมีย บ่กึ๊ดเถิงบ้าน บ่กึ๊ดเถิงจอง อย่างมัวไปเล่นก๋านพนันนี่เนาะ อยู่บ่อนปู๊นน่ะเอเนาะ บ่ฮู้คาบข้าวแลงงายนี่เนาะ เอ้ย เล่นก็บ่จ้าหาได้ ได้มาก็ได้น้อยเดียวแล้วเสียไปนักเนี่ยนะ บางคนเขามาอู้ฟังอะ ไปอัน ทวงเงิน ไปหาเงินอะหยังฮู้เนี่ย ได้มาแสน ขี่รถปิกอัพไปลอ เอาไปแว่เล่นบ่อนว่ะ เงินแสนเดียว กำเดียวฮู้ว่ะ หมดลึง โอ้ ก็เลยเอารถจ๋ำนำ รถจ๋ำนำเข้าไป เอาไปเล่นแถมหมดลึง เอ้า กำนั้นเตียวปิ๊กบ้าน เมื่อไปนี่ปะเต๊าะขับรถอย่างใดบ่เตี้ยเนาะ เนี่ยว่ามันเมานั่นแหละนะ เมาเพชรหมดราคา เมาสุราหมดสำคัญ เมาพนันหมดตั๋ว เมาเพื่อนชั่วหมดดี แล้วก็เมาอะหยังแถมมา เมาราตรี เมื่อคืนแสงไฟวับวับแวมแวมนี่เนาะ นี่ก็เมาตังนั้นนะ ความเมาเนี่ย มันหมายถึงอาก๋านตี้มีสติฟั่นเฟือน นี่ สติบ่สมประกอบ สติบ่เต๋มอะ สติมีน้อยเนาะ สติความระลึกได้เนี่ย มันระลึกบ่ได้อะ ว่าก๋านไปเล่นเนี่ย เฮาจะต้องเสียเงินเสียทอง เสียข้าวเสียของอะ เสียเวลา บางทีก็เสียแข้งเสียขา เจ็บปวดเมื่อยล้า ไปนั่งเมิน เส้นทับเอ็น นี่ แต่ก่อนก็บ่เจ็บแอวเจ็บหลังสักเตื้อ ตั้งแต่ไปนั่งเล่นวันนั้น ปิ๊กบ้านมา ปอดเต้า บ่าเดี่ยวมาเจ็บ เนี่ยนะ เขาเรียกว่าบาปอี้ว่าก็ได้เนาะ เนี่ย ความเมาหมายถึงอาก๋านตี้มีสติฟั่นเฟือน เนี่ย ถ้าเฮาเมาอ่อนๆ ก็มีอาก๋านมึนตึง นี่ เรียกว่ามึนเมา ถ้าเมามากกว่านี้ จ๋นเถิงทำหื้อหลงคิดผิด นะ บางทีเมานักกว่านี้ ทำหื้อหลงคิดผิด หลงพูดผิด และหลงทำผิด นี่ อันนี้เรียกว่าเมามัว นะ เมามัว ถ้าเมาสะลึมสะลือลอ เมาสะลึมสะลือนี่หมายความว่าครึ่งหลับครึ่งตื่นนะ คล้ายๆ อย่างนั้นแหละ ไม่รู้ผิดชอบอะไรเลย เรียกว่าเมามาย สารพัดความเมานะ อันเนี้ยความเมานะ ญาติโยมตังหลาย เอามาเล่าอู้สู่กั๋นฟังเนาะ ดูเหมือนเฮาจะว่าไปแล้ว แต่อันนี้ก็มาเพิ่มเติมเสริมต่อแหมหน้อย มันมีหลายเมา เมายศ เมาอำนาจ ทำหื้อหลงผิดคิดว่าตั๋วเป๋นเลิศเป๋นใหญ่ในโลก นี่ก็เมา เมาตั๋วเก่านั่นแหละ เมาเหล้า เมาสุราเนี่ย สุราแปลว่าเหล้า กินแล้วเมา มาเดินโซเซ เดินเข้าตางออกตางนั่นแหละ เมาสุรานี่ทำหื้อเสียสติ ความระลึกได้ สัมปชัญญะ ความฮู้ตั๋ว นะ มันบ่ฮู้ตั๋วว่ามันเมาอะนะ บางทีก็ฮู้นะ แต่มันเป๋นจาใดบ่ฮู้ มันเอาตั๋วบ่ฮอดเนี่ย ตั๋วบ่รอดนี่นะ แน่ คนเมานี่อู้อะหยังใผก็บ่เจื้อฟังอะนะ เพราะเหตุใด เพราะมันเมา มันอู้เวลาเมาเนี่ย ไปเจื้อมันเต๊อะเนี่ย โอ้ เสียหายหลายอย่างเนาะ เมากัญชาเหล้ายังเมาส่าง นะ เมากัญชาเมาเหล้านี่บางทีมันยังเมาส่างอยู่นะ เมายศอย่างฮู้คิดก็ปลิดหาย เมายศเมาอะหยังนี่ ถ้าเฮาฮู้คิดว่า เออ มันบ่ดีบ่หยัง เฮาก็กลับตั๋วกลับหยังเหีย มันก็หายนะ อันเมาไวคิดได้เมื่อแก่กาย ถ้าเฮาเมาวัยหนุ่มวัยสาวของเฮาเนาะ ถ้าเฮากึ๊ดได้ว่า เออ คนเฮานี่มันเกิด เกิดแล้วก็แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋ายนะ เฮาก็ละความเมาในวัยในจีวิตเหีย ย่อมเสื่อมหาย ย่อมเสื่อมคลายหายหมด ที่รสเมามัน ของเสพติดทุกชนิดย่อมเว้นได้นะ เฮาเว้นได้โลกของเสพติดทุกชนิด เฮาจะไปเดินไปเข้าหามันก่ะนะ อย่างตึงวันเนี่ย ของเสพติดของอย่างต่างๆ มันจะมีตี๋นมีอะหยังโล มันอยู่ไหนมันก็อยู่หั้นเนาะ แต่เฮาไปเซาะหามันนี่ก่ะเนาะ เออ เฮาฮู้อยู่ว่ามันของบ่ดี ของเสพติด ของหยังต่างๆ เฮาก็ยังเดินยังเตียวไปหามันอยู่อะนะ อันเนี้ย ความจริงเฮาเว้นได้ เว้นได้ แต่เฮาบ่เว้น ทั้งกายใจเว้นชั่วไม่มัวเขลา เฮาเว้นได้ ความบ่ดี ความชั่ว น่าประหลาดเหลือทนหนอ คนเราเนี่ย ไปเมาอะหยังผีเบา โดยมีสาระมีประโยชน์เนาะ เออ ถ้าเมาทำคุณงามความดี อี้ดีก่ะเนาะ เมาทำบุญสุนทานนี่นะ อันนี้เมาดีโลเนาะ ถ้าเมาเล่นการพนัน โอ้ อันนี้เมาบ่ดี เมาเที่ยวเตร่กลางคืน กลางค่ำกลางคืน อันนี้ก็เมาบ่ดี เป๋นอันตรายเนาะ อาจถูกปองร้าย อาจดักฆ่า ดักทำร้ายเนี่ยนะ มันอันตรายแน่ อยู่บ้านอยู่จองสบาย อยู่ในหอในเฮือนนั่น เออ ต่อไปเรื่องคติที่ว่าไม่มีทาง เอ๊ะ ทำไมถึงบ่มีทางเนาะ ทางมันมี แต่เราไม่มีทางจะไปหามัน เนาะ ไม่มีทางอันเนี้ย เกี่ยวกับอะหยัง ตาย ตาย คำว่า พอได้ยินคำว่าตายแล้วเนี่ย คนเราก็รู้สึกครั่นคร้านขึ้นมาทันทีทีเดียว ว่ากูยังบ่อยากต๋าย กูยังใค่อยู่จากดูโลกนี้ไปเมินๆ อยู่ อี้เนาะ บางทีเฮากึ๊ดขึ้นมา กูยังมาใค่ต๋ายแต๊เน่อ เหมาะ เออ คนนึ่งบ่ใค่ต๋ายนะ แต่คนนึ่งใค่ต๋ายว่ะ เนี่ย ปัญหามันต่างกั๋นอย่างเงี้ยนะ ไอ้คนตี้มันใค่ต๋ายนั้นเพราะเหตุใดนะ ก็คงจะมีปัญหาเยอะแยะ เออ กลืนบ่ได้ คายบ่ออกเองเนาะ เออ บางทีก็เกิดความ บ่าเมื่อบ่าเมื่อเสเนาะ อันนี้ข้อจะได้ นี่จะได้จะ ข้อจะได้จะนี่ได้เวลาดี ปกบ่ามาโลลอ ปกคือจะเห็นแล้วโอเดอร์ตา เห็นลอตาโตจื้อตามาเจอ ตาก็มีก็จะเนี่ย มันไม่ฮีนี่ ปะตาคือเราคือเรา มันมีว่าจะเนี่ย บ่าสิญญาแล้วเห็นลอ ปะกะคือเนาะ ทำหื้อคนอื่นลอ นี่นะ เฮายังบ่กั๋วต๋าย นี่ ไอ้ตี้มาเถิงต๋าเฮาแล้ว เฮาทำไมเถิงกั๋ว เนาะ เออ อันนี้มันก็ต้องกึ๊ดอะนะ เขาเรียกว่าเข้าข้างตัวเองเนี่ย มันบ่ยุติธรรมเนาะ